人格解離症的患者是由多重人格去共用一個軀體，不單止會令主人格的精神和生活很困擾，還會影響身邊的人。如果要解決這些問題，可以用 integration， 即是人格整合，慢慢嘗試和其他人格共存，又或者用 fusion 人格融合方法，慢慢令不同的人格合而為一。其實還有一個治療的方向，或者不應該叫治療，叫解決方法，這個是比較具爭議性，就是消滅了這個人格，令這個人格消失不再出現。有些專家認為這個是人格謀殺，大家試想想，如果你謀殺了一個人格，等同於殺了一個人，但是連屍體都找不到，這樣算不算是完美的犯罪？你記不記得這個地方？我記得，這裡是我們第一次見面的地方。你跟警方說，我望多啲鏡入邊嘅自己，就可以叫到其他人夾出嚟。我知道你好想出嚟，但你知唔知點解你出唔到？呢段時間，因為警方冇望過鏡，佢將你所有嘅嘢都抌曬，然後用佢最強嘅意志唔俾你出嚟，就好似你從來都冇存在過呢個世界一樣。你做過啲乜嘢？你同我講過啲乜嘢？唔係我。是你啊！閃電嗰晚，你差啲搞到楊碧心癲咗。我媽咪佢而家點？佢唔係你阿媽，朗晴都唔係你個妹。呢個家庭從來你都冇份。你冇呃你自己啦，你一直都係想取替葉敬峰，霸住佢啲屋企人啫嘛，係咪？我冇傷害過佢哋。你有，因為你令到人哋冇咗個仔同冇咗個哥。因為你的出現令到楊碧心佢有精神病，是你，是你搞到佢咁嘅。一個正常的人，就算我做啲乜，都不會令到佢有精神病，一定是佢本身有問題。而呢一個問題就是你，朱基，你好有可能在敬峰十四歲之前已經出現過，你哋一時一樣咁搞到楊碧心佢而家好困惑、好混亂，所以佢有精神分裂。冇可能，我記得好清楚嗰碗毒湯。警方佢好驚，佢頂唔住，我先走到出嚟。你肯定你記憶冇錯？我問你啊，呢度咁多個，邊個先至係你啊？你只是一个影像，不是一个真实的人。你只是一个人格，你是不完整，所以你的记忆都可以是不完整。你不会记得你几时伤害过杨碧心。解离症是一个病，你是一个病，没人想要。朱基，你听住，你离开才是对所有人是有好处。我离开只是对你有好处，因為我知道你太多秘密。你不要再霸住個身體啦，朱基。好多謝你咁多年一直陪住我，幫我頂咗咁多嘢，但係為咗阿媽冇辦法啦，你走啦。李一傑，唔好再講啦，你走啦。你永遠都是我好兄弟，再見。你曾經不要命都要想找他出來，我明白你現在是很難受，
曾经因为有佢，我唔再觉得寂寞。但呢个世界有得翻埋我。你是不是有想跟我说的？Sorry。